ภาพบรรยากาศในงานฟ้อนรำศาลหลักเมือง จังหวัดสกลนคร หม่องนี้มีสะพานโบราณเลย สะพานขอมก็มีในหม่องนี้ บริเวณใกล้ๆ กับศาลหลักเมืองมันสิมีสะพานขอมและสะพานโบราณนะ ตอนบ่ายมื้อนี้ภาพบรรยากาศเขาเจ้ามาฟ้อนบริเวณศาลหลักเมืองหรือว่าสะพานขอม สะพานขอมหม่องนี้ คนก็มาหลาย มาหลาย บริเวณนี้สิมีสะพานขอม แล้วก็กกตาลก็มีนะ กกตาล กกตาลก็มีนะ บริเวณใกล้ๆ กับศาลหลักเมืองนี่แหละนี่ คนก็หลายแล้ว เหมือนพร้อมเพรียงแห่งหน้า แล้วเขาเจ้ามาฟ้อนบริเวณศาลหลักเมืองนี่ นี่ก็ภาพบรรยากาศในงาน นางรำมาหลายนะ หลายบ้านหลายเมืองมาหมด ผู้ข้ามานะครับ มาชมกับภาพบรรยากาศในงาน มาให้เบิ่งให้ชมว่าคนหลาย คนหลายนะ นี่ในงานฟ้อนรำอยู่ศาลหลักเมือง จังหวัดสกลนคร หรือว่าสะพานขอม สะพานขอมพี่น้องหม่องนี้ ด้านหลัง ด้านหลังผู้ข้าว่าจะมีสะพานขอมได้ จะมีสะพานขอม นี่แหละประเพณีของคนอีสาน ของคนจังหวัดสกลนครนะ ภาพบรรยากาศในงาน เดี๋ยวมาได้เป็นตะโกนได้ เขาเจ้าหลั่งมาเรื่อยๆ เนาะ มาทุกตำบลนะ มาทุกอำเภอว่าง่าย เขาเจ้ามาฟ้อนในบริเวณเชิงหน้าเสาหลักเมืองของจังหวัดสกลนครนะ นี่ก็คือภาพบรรยากาศในงานนะ ในงานเขาเจ้ามาฟ้อนรำบริเวณศาลหลักเมือง ตอนนี้ยังบ่ได้ฟ้อนในตอนนี้ ยังบ่ได้ฟ้อน ยังพากันถ่ายรูปอยู่นะ ยังพากันถ่ายรูปก็ยังย่างคุยกัน ยังบ่มีคำสั่งว่าให้ฟ้อนเนาะ คำสั่งให้ฟ้อนให้รำยังบ่มีนะ คำสั่งฟ้อนรำยังบ่มี มีแต่เขาเจ้ายังนั่งเซยพระธรรมบัตรนะ ยังบ่ได้ฟ้อน บ่ถึงเวลาฟ้อนว่าง่าย ถ้าฟ้อนก็หมดทุกคนแล้ว เตรียมเรียงแถว เรียงแถว เรียงหน้ากระดานฟ้อน นี่คือภาพบรรยากาศเขาเจ้าเตรียมการ เตรียมงานที่ฟ้อนรำอยู่บริเวณศาลหลักเมืองจังหวัดสกลนคร